আইজ তুমরা আমার লগে থাকা লাগবো, শিকারি একটা ধরা লাগবো। আমরারে লইয়া তুই মাছ শিকার করতে না পাখি শিকার করতে বে? এই, তুই খালি আমার লগে ফেংশানি করস, অতার লাগি তুরে আমার ভালা লাগে না। তুই কিতা শিকার করতে চাস আমি কিন্তু বুঝছি। তুই যদি আমার মনর কথা কইতে পারস, তে আমার হালি তোরে দিলাইমু। এ জামিল, হুন বে, তোর কালা হালিগুতা চালাইতে পারে না করি, স্যার আমার গলাত ঝুলাই দিলিতো। এ আরিয়ান, এদিন তার হালিয়ে আমারে দেখিয়া চকটিয়া মারছে। এই শামিম, তোর হালির বিষয়ে আর কুনতা কইতাম নি বে? এক কাম কর শামিম, ইতা হালি টালি বাদ দি। আমি তোর মনর কথা কইতাম পারি, তুই আমারে 1 কেজি জিলাপি খাওয়াইবি, ক। আচ্ছা, আমি রাজি। এই, তোরে হে আগিয়া মশাওয়ান দিয়া দিবো। এই, তুমরা ফাতলামি করিও না। তুই আইজ কয়দিন ধরি তেরা মিয়ারে ধরবার লাগি ঘুরাঘুরি কররে না নি, কছাইন দেখি। তুই ইতা জানলে কিলা, আরিয়ান? হুন শামিম, তুই যদি আটস ডালে ডালে, আমি আটি পাতায় পাতায়, বুঝছস নি? এই, 1 কেজি জিলাপি শামিমর উপরে পড়ি গেল। এর লাগি জিদ্দা অইছে, খাইলে আমরা তিন বন্ধুয়ে মিলিয়া খাই। আমি তেরা, সব কামো আমার লাগে বেড়া। ঠিকমতো হকলতা লইছি নি? দেখিলাই বইয়া গনিয়া। সোনো, পাউডার, লিপস্টিক, ইতা কিতা লইছি নি? গাল বালিশ তো লইলাম, কইলো তো পাকিস্তানি, খুলিয়া দেখলাম না। দেখিলাই পাকিস্তানি। এগু গালো যদি আমার মায়ারুনে লাগায়, গাল তলা বেত বেত অই যিবো। তাও যত্নে নেও। ঠিক আছে। লিপস্টিকটা লইছি, দেখলাম তো না। লিপস্টিকটা, হে, পাইছি। হে। আরে বাবা রে, ফাটাফাটি তো। হ্যাঁ, মায়ারুন গো, তুমি লিপস্টিকটা যখন টুটো লাগাইবায়, গুলাবি কালার অইবো তুমার টুটখান। আহ, আমার দেখতে যে ভালা লাগবো তুমারে। ওরে বাবা রে, তাই তো আরবার কইছিল পাতলা পায়খানা। ফিলমেট দিছি নি? হে, ফিলমেটও দিছে দেখরাম। গ্যাস্ট্রিকর কথা কইছি। গ্যাস্ট্রিক কয়টা দিল? 14টা, সাবাস। শোনো বোন, এই তো আসলটাও তো আনলাম না। শোনো তো দিল না। দেখলাইন। যাও গো মায়ারুন, তুমার কথা মনো অইলে আমি হকলতা ভুলি যাই। কিতা আর করমু? কাইল আবার গিয়া আনতে অইবো। আর কিতা করমু, যাই গিয়া। এ শামিম, ওই দে তো শিকার। অখন কুন্তা মাতার দরকার নাই, হিসাবে কাম করমু। আসসালামু আলাইকুম। আমি তেরা, সব কামো আমার লাগে বেড়া। এ বেড়াইন, তুমরা টিটকারি করলায় না সালাম দিলায় বে? যাও রে বা চাচা, সালাম লইয়া কেউ টিটকারি করে নি? এই গাইড কুট লইয়া কই যাও রে বা তেরা চাচা? ইয়া আল্লাহ, ইবায় দি চোখ পড়ি গেল নি? আর গাইড কুট লইয়া কই দিতাম, ইখান আবার তুমরারে কওয়া লাগবো। হায় রে বাবা, রাগ করো কিতার লাগি তেরা চাচা? এ, বুঝছস না রে, চাচায় যে রাগ কররা, মনো করে তান লগে নিয়া আমরা যাই গিয়া। আমি তেরা, সব কামো আমার লাগে বেড়া, আর যাওয়ার লাগি নায় বেড়াইন, আইজ আমার মনটা ভালা নায়। মন ভালা নায়? কিতার লাগি বা চাচা? হালার ফুয়াইন, মন তো খারাপ অইছে তুমরার লাগি। আমি তেরা, হকল কামো আমার লাগে বেড়া। ইতা তুমরা বুঝতায় নায়, আর হকল কথা কওয়া যাইতো নায়, বুঝছো? কইলে তো আমরা বুঝলাম না বা। কইলে কথা, না কইলে নাই, ইটা তান ব্যাপার। ও তুই জাগাত গেলে রে ফুয়া, আমি তেরা, সব কামো আমার লাগে বেড়া। তে ভালা থাকো বেড়াইন তুমরা, আমি যাই গিয়া। যাও রে বাবা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ জামিল, এ আরিয়ান, বেটারে চেক দিয়া ধরা লাগবো। তে চল। ও নানা, কই যাও? ও বেগর ভিতরে কিতা? আমি তেরা, সব কামো আমার লাগে বেড়া। এ বেগিনি তো সব পড়লো কিতা লাগি দারকিনার বাচ্চা? দারকিনা ওখানে, আমারে তোমার চকুত লাগে না নি? কিতা কস বে খেসর বাচ্চা? দিমু চড় একটা। যাই দেখি। বাঘ কিন্তু নে। আরে, শুয়োরর জনা। তোরে ফাইলে রে, কুড়ি একদিন। তে বুঝবে। যদি রে ফুয়াইন, আমারে ঘুম তনে ডাকিয়া তুলিয়া লইয়া আইছো। আইজ যদি তেরা মিয়ারে না ধরতায় পারো, তে তুমরার খবর আছে কইলাম। তুই চুপ মারি বইতা, দেখ সিটা কিলা দৌড়। আইজ যদি তেরা মিয়ারে ধরতে না পারস, তে তুই শমশেরনগর বাজারো গিয়া বিরিয়ানি খাওয়াইতে অইবো। আমারও কাম পালে তুই আইছিস, তেরা মিয়ারে যে আইজ ধরতাম পারি না, তে তোর খবর আছে। তুমরা দুইওগিয়ে যেতা মনে চায় অতা আমারে করায়। যদি তেরা মিয়ারে ধরতাম পারি, তুমরা হকলটি আমারে নিয়া শমশেরনগর নিয়া খাওয়াইবায়। তে ঠিক আছে, খাওয়াইমু যা। ওই তো কবে তেরা মিয়া। ইতা যে কদি কিলাতা পার অইতাম। এই, ওই দেখ, তেরা পড়ি গেছে। আমি তেরা, সব কামো আমার লাগে বেড়া। গো মাই, মাই, মাই। আমার হাল গেছে গি? ইয়া আল্লাহ। আটু খানো ফাটাইলাম তো, এখন আটু এক লগে ফাটলো। ইয়া, যাও গো মায়ারুন, তুমারে দেখার লাগিয়া দুনিয়ার রাস্তা থইয়া চুরি করি আরাম, বলার ফুয়াইন্তর কারণে। আমি তেরা, সব কামো আমার লাগে বেড়া। আওয়ার সময় পথো লাগি গেল বেড়া। মনে তো মানের না, আইজ মনে হয় যাওয়া ঠিক অইতো নায়। আওয়ার সময় বাধা পড়ি। এই, তেরা দেখি কালাই উবাই গেল, উবাই কিতা চিন্তা করে? বাড়ির রাস্তা মুখায় আমায় না কেনে? হাছাউ তো বে, বাড়ির রাস্তা মুখায় দি তেরা আমায় না। এই, উবাই গেল যেন, টের পাইলিল না কিতা? আমরারে দেখলে তো টের পাইতো। ইনো মনে হয় উবানি ঠিক অইতো নায়। যদি ইতা ফুয়াইন্তে আমার পিছে লাগি যাইন, তইলে ধরা খাইলে তেরা মিয়ার বার যাইবো। এই বেটাইন, চলো বে, গিয়া অখন জাপটা মারি তুলিলাই তো। না রে, ইমলান ধরা ঠিক অইতো নায়। ধরতে অইলে আতে নাতে ধরতে অইবো। তুই ঠিক কথা কইছস, আতে নাতে না ধরলে উল্টা আরো বিপদ অর। আমি তেরা, যদি লাগে বেড়া, মন যখন আগুয়ার না, তইলে বাড়ি খান্তাত আনামাতি যাইগি। এই কিতা বে, তেরা দেখি যায় গিয়া? মনে হয় টের পাইলিছে। যা রে বুড়া, তোর ভাগ্যটা খুব ভালা। আইজ আমরার আত তনে বাঁচি গেছে। বাঁচিয়া যাইবা কই? ধরা তান দি আপনি পড়তে অইবো আমরার আতো। তে কিতা করতাম, চলো যাই গিয়া। যাইতাম তো ঠিক আছে, খানিটা কার উপরে পড়লো? ইখান তো ঠিক কথা। তুমরা তো দেরাম দইগিয়ে ছয়টা তুলি যাইছো। আমরারে যে কষ্ট দিলে, আর নু কুনুদিন তোর ডাকর লগে আইতাম না। আমিও আইতাম নায়। তে দোটা অইছে নাকি স্বার্থর পাগল। তুই ঠিকই কইছস, ইতা দইগুরে কুনুদিন ডাকিয়া আনতাম নায়। আর আমরাও আর আইতাম নায়। নাইলে নাই। আর কুনুদিন ডাকিস বিপদো পড়িয়া, তে আমরারে পাইবে বালা করিয়া। এই, তুই তো ইতায় আনিয়া আরো পাপ করছস। তুই ঠিক কথা কইছস। আর যুদি তুমরারে আমি আনি, তুমরার জুতা আমার গাল। চলো কিতা খাইতায়, আও। চলো। আমার লাগি কিতা দেবো। তুমরা আও আমার লগে। গেলে ঘরর ভিতরে বুড়ারে পাইলিমু। না দেখিয়া যাওয়া অখন ঠিক অইতো নায়। আমি নিজর চউখে দেখছি, বুড়া গিয়া বাইত গিয়া হামাইছে। এ জামিল, এ জামিল, পাইলে পাইছে, না পাইলে নাই, চল দেখিয়া আই আগে। আমি তেরা, তুমি খালি লাগাও বেড়া, ইতা করে কুনু কিছু না। ভালা আছি রে। কইছিলাম নি, ভালা আছে। ঠিক আছে, তোর কথা দেরি করার কাম নাই। তুমারে এর লাগি আমার ভালা লাগে না গো সোনা। আমারে ছাড়ো বে, এ আমারে ছাড়ো বে। আমারে ছাড়ো বে। এ, আমি চুর না কিতা বে, ছাড়ো বে। এ, ছাড়ো বে। চুর না কিতা বে আমি, হ্যাঁ? তুমারে বাইরে লইয়া আওয়ার উদ্দেশ্য অইছে কি, সবে দেখতো তুমারে। আমারে ছাড়ো বে, আমি বাকি অইতাম না বে। আমি তেরা, তুমরা লাগাইও না বে বেড়া। ছাড়ো বে, আমারে ছাড়ি দেও বে ভাই। বেড়া লাগানির দেখছো কিতা? তুমরা অপেক্ষা করো। এ বাড়ি মানুষ কই গেলে রে? এ জলদি আও রে। সকালে রে, দেখা খাইতে আনছি। ও মেম্বার চাচা, কই গেলে রে বা? ও মেম্বার চাচা, জলদি আও। ও মেম্বার চাচা, কই গেলে রে বা? জলদি আও রে বা। ও মেম্বার চাচা, কই গেলে রে বা? জলদি আও। জলদি আও রে বা, জলদি আও। মানে, আক্কা করো বেটাইন। আমি কিতা চুর ডাকাইত নি বেটাইন? ছাড়ো আমারে কইলাম। কিতা অইছে রে? এই, কিতা অইছে রে? কিতা অইছে? এই ভাই, তুমি এলা ঘরে কেনে গে? এ বেটা, ইগুরে হলো ধরিয়া বেরিয়া রাখছো কিতার লাগি বা? ভাইসাব, ও বুড়ারে আজকে আতে নাতে ধরছি, তুমি কিতা বিচার করতায় আজকে করো। তুই কিতা আতে নাতে ধরছস রে? আর যদি একটা কথা কইবে রে বুড়া, তো মুখ শেষ। এই তুমরা থামো, বিষয়টা আমরা দেখরাম। আচ্ছা, তুমরা কও চাইন বিষয়টা কিতা? বাস, তুইলে বুদ্ধি একটা বার করা লাগবো। কিতা বা, তেরা ভাই, ইতা কিতা হুনি? না রে বা, না রে বা। আমি তেরা, সব আমার লাগে বেড়া। ওদা বুয়াইছে, উদা উদি রে বা, খামোখা আমার সে বদনাম তুল না রে বা। আমার মান সম্মান মারতা করে রে বা। হুনো তেরা ভাই, ইতা ফুয়াইন্তে কুনুদিন মিছা মাতইন না। ওবা, কিতার লাগি প্রত্যেক দিন এ বাড়িত আও? ইটা তো হাছা কথা। তুমরা বুঝরায় না রে বা, আমি ইনো কিতার লাগি আই রে বা। হুনো বাবুল ভাই, হুনো মেম্বার সাব, বেটারে কিন্তু কঠিন শাস্তি দেওয়া লাগবো। ওবা, ও মুরব্বি বেটা, ভিতরে তুমরা ইলা আখনে রাখছো। ভাই, তুমি কারে মুরব্বি করায় বা? ও লুচ্চা বেটারে তুমি মুরব্বি করায়। এ কিতা বাবা, বেটারে তো দেখতে তো বড় সাদা সিধা লাগে। মেম্বার সাব, আপনে কইন চাই, এখন কিতা করা যায়? বুড়া বয়সে যখন বেটায় লুচ্চামির দোষ আছে না, তে এইলে। এইলে বেটার মাথা ডুলাইয়া চুনকালি লাগাইয়া হারা গাঁও ঘুরাইন লাগবো। ভাই, তোমরা আমার ইচ্ছে পাতা মারিও না রে বা। ও বেটা, চুরি উরি করছে না কিতা? না রে বা, আমি চুরি উরি করছি না রে বা। তোমরা বেশি বুঝিও না রে বা। ও বা তেরা ভাই, কলিম ভাই চুরির লগে হাছাউ তুমি? না রে বা, না রে বা। আমি তেরা সব আমার লাগে বেড়া। ওটা বলছে, উদা হুজুর রে বা, খামোখা আমার উপরে বদনাম তুল না রে বা। আমার মান সম্মান মারতা করে রে বা। বাবুল ভাই, মেম্বার সাব, এ বেটার কথা আপনারা কুনুদিন হুনবা না। আইজ ও বেটারে ধরার লাগিয়া একটা মাস ধরিয়া পাড়া দিরাম। ও বা, ইতা কিতা হুনিবা? না রে বা। তোমার কথার উত্তর দেওয়ার মতো কুনু ভাষা আছে নি তান কাছে? আমরা আইজ ও বেটারে আতে নাতে ধরছি। ও বাবুল ভাই, আর ও মেম্বার সাব, ওখানটা দিলেন আপনে শেষ করিয়া। শেষ কিলা করতাম? বেটার যে কুকীর্তি করতা আইয়া হুনলাম। এক কাম করইন মেম্বার সাব, করিম ভাইর ফুড়ির লগে গাঁওর মাই মুরব্বি লইয়া বিয়া দিয়া দিলাই। আমি তেরা, তোমরা লাগাইও না রে বুয়ান বেড়া। ও বা মেম্বার সাব, যেগে বিয়া করতা বা, ওগুরে আনিয়া করাও না কেনে, আমি বিয়া করতাম না রে বা। তুমি বিয়া করতে না তে, আমরা করতাম নি বা? বিয়া আইজ করাই লাগবো। এই যাও চাইন, গাঁও থাকি মোল্লা এগু লইয়া আও চাইন। হায় হায় রে, তোমরা বুঝলায় না রে, তোমরা কেউ বুঝলায় না আমার কথা। বুঝতাম আর না বুঝতাম কিতা, তুমি আমরার বাড়ি ঘরর মান সম্মান মারিলায়। আমি তোমরার বাড়ি ঘরর মান সম্মান মারলাম না। ও বা মেম্বার সাব, আমি তারার বাড়ির মান ইজ্জত বাঁচাইয়া দিরাম। ইতা বলতে বুঝছইন নি? তুমি ইজ্জত বাঁচাইলায় কিলা? তাইন না হকলটিয়ে তোমারে আতে আতে ধরছইন। তোমরা কেউ বুঝার চিন্তা করছো নি? আমি ইনো কিতার লাগি আই যাই? না বুঝিয়া তোমরা যা তা মাতরায়। ও বা মেম্বার সাব, তুমি অখন শেষ করি আইও, আমি যাইরাম আমার বাজার থাকি ফোন আর দেবা। ঠিক আছে, যাও। কিতার লাগি কও চাইন ইনো আইছো? আমি তেরা, তোমরা লাগাইলায় বেড়া। তে অইলে হুনো মেম্বার সাব, আমি করিম ভাইর ফুড়ির লগে আমার ফুয়ার বিয়া ঠিক করাত আইছি। তুমি করিম ভাইরে ডাক দিয়া নিয়া জিগাও। আমারে অপমান করলায় তোমরা। এই, তেরা ভাই ইতা কিতা কইন রে? বেটায় খাইলে ধরা, আমার ফুয়ার গলাত গছাই দের। হাছা করার মতে মিছা করার নি। তুমি করিম ভাইরে জিগাও, তান ফুড়ির লগে আজকে আমার ফুয়ার বিয়ার দিন তারিখ ঠিক করতাম আইছি না নি। সময়টা নষ্ট করলাম। এই বেটাইন, না জানিয়া না বুঝিয়া যে কুনু কাম করো কিতার লাগি? ওই শামিমর কথায় আইছি। দাদা ভাই, আমরা দুঃখিত বাবা। ইতা ফুয়াইন্তে না বুঝিয়া তোমার লগে ইতা করছইন। এই ফুয়াইন, আর জিন্দেগি ইতা করবা চাইও। আমি তেরা, আমার সব কামো লাগে বেড়া। আমার যে সম্মানটা তারা মারলো, এর দাম কে দিব? তোমার ফুয়ার বিয়ার সময় আমরা হকলে মিলিয়া দাম দিয়াইমুনে। আমি তেরা, সব কামো আমার লাগে বেড়া। কিতা কইন আপনারা?